안녕하세요 여러분! 너무 맛있어 레츠 고! 누나 치즈 치즈 한입에 주어진 고기 이번엔 고기 한입에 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 먹으면 더 맛있는 것 같아요 고기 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 너무 맛있어 너무 맛있어요 오징어 너무 맛있어요 너무 맛있어요 조합 고소하고 달콤하고 맛있어요 매콤하고 달콤하고 달콤하고 잘 어울려요 달콤하고 맛있어서 맛있네요 치킨이 너무 질겨요 치킨은 약간 더 질겨요 치킨이 너무 좋아요 치킨이 너무 맛있어요 치킨이 정말 맛있어요 치킨은 진짜 잘 먹어서 먹어볼게요 아... 고소한 식감이 좀 더 좋네요 과일맛은 툭툭에 먹어야만 먹어서 고소하는 것 같아요 진짜 너무 맛있어요 고춧가루